คนเฮาถ้ายอมรับความจริงแล้ว บ่โดนเด้ เรียกว่าสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง เห็นความเกิดแก่เจ็บตายเป็นตามความเป็นจริง เห็นว่าโลกนี้เป็นอนิจจังทุกขังอนัตตาตามความเป็นจริง เห็นว่าโลกนี้สิ่งทั้งหลายทั้งปวงล้วนแล้วแต่มีเหตุและปัจจัยเฮ็ดให้เกิด บ่มีสิ่งศักดิ์สิทธิ์ใด บ่มีเทพเทวดาอินทร์พรหม พระจงพระเจ้าทั้งใดเป็นผู้ดล บ่มี นี่ก็บ่โดนเด้ล่ะ นั่นแหละ ผู้ใดที่มีความเห็นถูกต้องตามความเป็นจริงแล้ว บ่โดน เรียกว่าเข้าสู่มรรคมีองค์แปด สัมมาทิฏฐิ นี่ มีความเห็นถูกต้องตามความเป็นจริง สัมมาสังกัปโป มีความคิดดำรินะ คิดก็คิดตามความจริงเด้บัดนี้ สิเฮ็ดโครงการใดๆ หนึ่งก็ซ่าง หรือตาเฮาเห็นในขณะปัจจุบันเห็นปุ๊บ คิดลงตามความเป็นจริงได้โลด สังกัปโป แปลว่าดำริชอบตามความเป็นจริง นั่นแหละ ตามความเป็นจริงแล้ว สัมมาวาจาก็เกิด เว้าก็เว้าตามความจริง เว้าสิ่งที่เฉพาะเป็นประโยชน์ บ่เป็นโทษต่อไผ บ่ว่าเดินไปก็บ่เป็นโทษต่อตนนั่นแหละ นั่นก็ไล่เป็น สัมมากัมมันโต การกระทำถูกต้องตามความจริง แน่ กระทำสิ่งใดก็ซ่าง กระทำตามเป็นจริง บ่ได้กระทำตามความหลอกลวง สัมมาอาชีโว ก็ประกอบอาชีพสุจริตต่อไปได้ รู้แล้ว การทำร้ายผู้อื่นคือการทำร้ายตนเอง โกรธผู้อื่นคือทำลายตัวเองอย่างคาดไม่ถึง โดยเฉพาะความโกรธเนี่ยนะ ใครเป็นผู้รับโทษก่อน บุคคลที่เราโกรธบ่ หรือตัวเราเอง คิดเบิ่งเด้อ ตัวเฮาเองเด้ เป็นผู้รับก่อน นั่น จั่งซั้นแล้ว กระทำ สัมมาอาชีโว สัมมาวายาโม ความเพียรชอบตามความเป็นจริง คำว่าชอบคือบ่ไปเบียดเบียนเด้ เป็นอยู่โดยธรรม เป็นอยู่โดยชอบธรรมนี่ก็ชอบ โดยบ่ไปเบียดเบียนผู้ใดผู้หนึ่ง ผู้ใดก็เห็นดีเห็นงาม เลยเอิ้นว่าชอบธรรม นั่นแหละ แล้วก็สัมมาสติ นี่ ระลึก นึกถึงอันนั้นควร อันนี้บ่ควร นี่ นึกถึงแต่ว่าควรและบ่ควร นี่ สติ โดยการใช้ชีวิตร่วมกันซะก่อน ร่วมกันกับสัตว์โลกนำกันนี่แหละ ร่วมกันกับหมู่คนทั้งหลายนี่แหละ อันนี้ควร อันนี้บ่ควร คนนั้นเป็นจั่งซั้น คนนี้เป็นจั่งซี้ รู้ นั่นแหละ เหมือนกับว่าเมตตาหรือการให้ทานต่างๆ ก็ซ่าง อย่าให้ทานหรือเมตตาแบบคนโง่ คนไม่รู้เรื่อง ว่านี่เฮ็ดให้ผู้นี้เนี่ย คนผู้นี้สินำสิ่งเหล่านี้ไปเป็นโทษต่อผู้อื่นได้มาก แล้วโทษนั้นก็ย้อนคืนมาหาตน นี่ คนผู้นี้เป็นคนดี เป็นคนมักช่วยเหลือสังคม จั่งซี้ เมตตาให้ไป คนผู้นี้สิแจกแจงออกไป เป็นประโยชน์ต่อผู้อื่น โอ้ อันนี้ควร อันนี้บ่ควร นี่สติ เขาเรียกว่าสัมมาสติเด้อ บ่ทันได้แม่นสติเข้าโดยภายใน ภายใน สติภายในคือเป็นผู้นึกถึงลมหายใจตัวเอง นะ นี่สติโดยทางธรรมบัด จั่งซั้น มันก็กลายเป็นสัมมาสมาธิเอง จิตก็ตั้งมั่นเองเด้ ถ้าถืกอันหนึ่งแล้ว อันอื่นเป็นเครื่องรองรับเบิด สัมมาทิฏฐิเป็นหัวหน้า เป็นเจ้าหมู่เจ้ากอง ถ้าถูกต้องแล้ว ทั้งเจ็ดอย่างเนี่ย เป็นแต่เพียงผู้เดินตามมัน มันเป็นอันเดียวกันเลย เห็นบ่ จั่งซั้นแหละ เลยเป็นสัมมาสมาธินั่น จิตตั้งมั่น จิตตั้งมั่นขึ้นมาเองดอก บ่ว่าแต่สัมมาสมาธิ มันฮอดเป็น แล้วก็สัมมาวิมุตติไปเลยพุ้นแหล้ว นั่นแหละ ฝึกเอา หยังก็ดี